อ๊ะอายคนเดิมกลับมาแล้วหลังจากหายดี 100% เช้ามื้อนี้แข็งแรง ร่างกายยังสู้ไหวอยู่ ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันในคลิปนี้ท่านผู้ชม เป็นเรื่องที่น่ายินดีและเป็นเรื่องที่ดีอกดีใจของบรรดาแฟนๆ ที่ติดตามการฮับชมอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร หลังจากที่เจ็บไข้ได้ป่วยมาหลายวันเติบเนาะ แล้วก็ยังบ่ทันหายดี 100% ก็ต้องได้กลับคืนมาทำภาระหน้าที่เนาะ กลับคืนมาทำภาระหน้าที่ให้กับวงขึ้นไปแสดงความรับผิดชอบเนาะ ต่อหน้าที่การงาน FC แฟนคลับ เพิ่นมารอท่าติดตาม เพิ่นมารอท่าฮับชม บางคนถึงขั้นยกเลิก บางคนถึงขั้นบ่ไปชมเสียงวิหกอยู่ทางด้านหน้าเวที เพราะว่าบ่มีอ๊ะอายขึ้นว่าซั่นเด้ หลังจากอ๊ะอายได้ฮู้ข่าวหายดีบ่หายดี 100% ก็จำเป็นต้องได้มา เพื่อแฟนๆ เพื่อ FC แฟนคลับ และก็เพื่อกระแสของวงให้มันต่อเนื่องอยู่ตลอดเวลาเนาะ กะหลังจากอ๊ะอายกลับมาก็ใช้เวลาประมาณ 2-3 วัน ในที่สุดเช้ามื้อนี้พวกเฮาก็ได้เห็นอ๊ะอายคนเก่าคนเดิมเนาะ อ๊ะอายคนเก่าคนเดิมกลับคืนมาแล้ว สีหน้าสดใส ร่างกายกระปรี้กระเปร่า ทั้งๆ ที่มื้อคืนนี้ก็แสดงคอนเสิร์ตก็จนว่าดึกจนว่าดื่น ก็บ่มีอาการว่าเพิ่นเมื่อย คือเพิ่นยังสู้ไหวอยู่นะ คือพร้อมที่จะแสดง พร้อมที่จะฮ้องรำทำเพลงอยู่ใด มาตอนเช้ามื้อนี้ อัดคลิปสั้นๆ ออกมา คลิปเต้น คลิปหยอก คลิปใหญ่ กับนางเอกแพรวธิดาเนาะ เต้นเป็นคลิปเรียล อุ้ย แป๊บเดียวคนเบิ่งตั้งบักหลายๆ ยอดวิวแล้วก็คนกดไลค์กดแชร์ FC แฟนคลับพากันถล่มคอมเมนต์ใส่ดีอกดีใจแทนอ๊ะอายเนี่ย เวลาที่เขาเจ้ามักผู้ใด เขาเจ้าฮักผู้ใดแล้ว ศิลปินคนนั้นก็ส่ำว่าเป็นหัวเฮือ เฮือพาไปทางซ้าย หัวมันพาไปทางซ้าย เฮาก็ไปทางซ้ายนำกัน หัวเลี้ยวขวา เฮาก็ไปขวานำกัน เพราะฉะนั้นอิทธิพลของศิลปินเนาะ มันมีต่อผู้ชมอย่างมหาศาล คันว่าศิลปินเศร้า พ่อแม่ FC ทางบ้านก็เศร้านำ บางคนขั้นฮ้องไห้เสียน้ำตาฟูมฟาย ทั้งๆ ที่ศิลปินบ่แม่นลูกบ่แม่นหลาน อันนี้เขาเอิ้นอิทธิพลทางอ้อม บ่แม่นลูกบ่แม่นหลานจักดี้ แต่เวลาเพิ่นมีความทุกข์ เพิ่นมีปัญหา FC แฟนคลับฮ้องไห้อยู่ทางบ้านทางซองพี้แล้ว ท่านผู้ชม เหมือนกันกับว่าเป็นใจดวงเดียวกัน อันนี้คือความสัมพันธ์เนาะ ความฮักความแพงกันทางออนไลน์ คือเพลงของพ่อภู ศรีวิไล แต่งให้น้องธิดาลาวนั่นเองเนาะ เนาะ ท่านผู้ชม อยากให้ทุกคนไปชมคลิปนี้นำกันนะ มันเป็นคลิปสั้นๆ ที่ข้อยสามารถเอาออกมาได้ประมาณสองคลิปทุกคน ได้สองคลิป คลิปที่น้องเต้น แล้วก็อีกคลิปหนึ่งเป็นคลิปอีหยังเนาะ ซอกบ่เห็นเนาะ น้องเต้นกำลังม่วนกำลังมัน ให้ไปเบิ่งคลิปนี้แล้ว จั่งมาพ้อกันในช่วงต่อไป ไปชมมาพร้อมกันเลย พี่น้องมาอยู่ไกลแต่ของ เล่นโยคะ อะไรดู เนี่ยเล่าหน่อย ปึ้ง เราเขียนก่อนเราใส่สมอง ปึ้ง น่าจะ ทำอะไรอ่ะ เศร้าเลยแล้วบ่เคยขี้คร้านอยู่แบบปากจัดแล้วบ่เคยสองมือเคยอุ้มมัดตาแล้วให้แล้วหนามาอุ้มแผงต่อเลย อุ้มแผงขายลอตเตอรี่เที่ยวไปทุกที่จนทุกคนคุ้นเคย มาแล้วเด้อผู้สาวมึงเลย ฮอดมื้อที่ข่อยกับพ่อกันเทียน วันที่ 1 ขอให้มีโชค วันที่ 16 ขอให้ดวงถึง เห็นบ่ทุกคน ห้าวดองดองดิ้นดาวดาว คลิปหนึ่งกับคลิปเต้น คลิปที่สองมากับนั่งลิ้นแล้วก็ตีลังกาปิ้นไปปิ้นมา อันนี้มันเป็นสัญญาณที่บ่งบอกว่าร่างกายของน้องพร้อมที่จะปะทะเต็มที่ งานนี้บ่จำเป็นต้องมีมื้อพัก จัดมาโลด จักเดือนหนึ่ง ออกทุกมื้อทุกมื้อโลด น้องอ๊ะอายพร้อมที่จะปะทะ พร้อมที่จะขึ้นเวทีเต็มที่แล้ว หลังจากเห็นคลิปนี้หลุดออกมา FC แฟนคลับเขาก็ดีอกดีใจกันแท้ว่า เห็นน้องอ๊ะอายคนเดิมกลับคืนมาแล้ว ที่ผ่านมานี่แม่นอยู่ว่าน้องกลับคืนมาบนเวทีได้ แต่ร่างกายก็ยังบ่สดชื่นคือมื้อนี้ อันนี้นี่คือเป็นเช้าแรกที่น้องแสดงอาการสดชื่น แจ่มใส และบ่มีคำว่าอ่อนล้า บ่มีคำว่าอิดเมื่อย ท่านผู้ชม FC แฟนคลับ เดี๋ยวค่อยไปฟังคอมเมนต์ว่าจะเป็นแนวใด หลังจากที่พ่อๆ แม่ๆ ได้เห็นคลิปสนุกสนานของอ๊ะอายในตอนเช้ามื้อนี้เนาะ คนนี้บอกว่า ฉันเกือบไม่ได้เต้น ว่าซั่น นี่ผู้ใดเนาะ มาดามบอลลูน โอ้ ผู้ต่อมาก็บอกว่า ให้นางเอกแพรวเต้นนำแน่อีหล่า ว่าซั่นเด้ ผู้นี้บอกว่า เยี่ยมมากๆ เลย อ้ายแพรวเกือบบ่ได้เต้น ต้องอย่างนี้สิ ทำกันบ่อยๆ นะ น่ารักมาก ว่าซั่นเด้ มาดาม ว่าซั่น เกือบบ่ได้เต้นนำ โอ้ย ข้างหลังเกือบบ่ได้โชว์ ซั่นเด้ ผู้ต่อมาบอกว่า อ้ายกับน้องคือกันคัก สุดยอดมาก ว่าซั่นเด้ คนนี้บอกว่า ท่านผู้ชม FC แฟนคลับ แสดงความดีอกดีใจหลายขนาดเลย เพราะว่ามัน อ๊ะอายซึมเศร้าไปก็เป็นอาทิตย์ว่าเนาะท่านผู้ชม คันว่าอ๊ะอายยังกลับคืนมาบ่ได้นี่ โอ้ หลายคนก็เกือบบ่อยากเบิ่งเสียงวิหคพู้นแหละท่านผู้ชมเอ้ย ยอดเยี่ยมมากครับ ว่าซั่น ยอดเยี่ยม ให้สองคนข้างหลังเต้นนำแน่ ว่าซั่นเด้ มีอีกบ่นี่ อยากให้อ๊ะอายฮ้องเพลง ว่าซั่น สุดยอดเสียงวิหคครับ ตาฮักอ้ายน้อง เอาจักสองสามคอมเมนต์ น่าฮัก ว่าซั่นเด้ เป็นตาฮักแท้ ว่าซั่นทุกคน สุดยอด ว่าซั่นเด้ มาผู้นี้อีกบ่เนี่ย มีอีกบ่ เบิดละท่านผู้ชม คอมเมนต์ คำคิดคำเห็นของบรรดา FC แฟนคลับที่เขาเห็นอ๊ะอายสดชื่นแจ่มใส เขาก็มีความหวังขึ้นมาทันที ตอนนี้ไปคงจะได้เห็นความน่าฮัก ความสนุกสนานของอ๊ะอาย สกุณาพร ขึ้นทุกวี่ขึ้นทุกวัน ศิลปินหลัก ในเมื่อศิลปินหลักกลับมาวงก็ได้แบ่งเบาเข้าไป วงก็บ่หนักหนาสากัน น้องอ๊ะอายบ่ได้อยู่ 2-3 วันนี่ บอสนก พงศกร กับบอสนุ ได้ทำงานหนัก ได้ทำงานหนัก ต้องได้โชว์เรียกเสียงฮือฮา ต้องได้โชว์ให้กับพ่อๆ แม่ๆ ทางด้านหน้าเวทีโห่ฮ้องมีความสุขตลอดเวลา ถ้ามีอ๊ะอายมาแล้ว มามอบความสุข ความใสซื่อของน้อง มันจะดึงแฟนๆ เข้ามาด้านหน้าเวทีหลายๆ เลยแหละท่านผู้ชม FC แฟนคลับเนาะ เอา สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ พ้อกันใหม่ในคลิปหน้า ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำคิดคำเห็นคือแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ก็แล้วกัน สบายดี